สวัสดีครับ สวัสดีพี่น้องทุกคนเด้อครับ กลับมาพบกับผมบ่าวเอ็มเนาะครับ มื้อนี้ผมก็ได้ต้มก๋วยจั๊บมาสู่กินครับ ต้มก๋วยจั๊บญวนเนาะครับ เบิ่งได้ล่ะครับ เป็นตาแซ่บบ่ครับ ต้มใส่กระดูกหมูเนาะครับ ใส่กระดูกหมู ใส่อันไข่นกกระทา ใส่หมูสับ ใส่หมูยอครับ มามาครับ มากินนำกันครับ ปรุงมาแล้วล่ะครับเนี่ย ฮ้อนๆ เลยครับเนี่ย เพิ่นนะครับ อายฮ้อน แซ่บครับ มามา มากินนำกัน เดี๋ยวปรุงเพิ่มอีกก่อนครับ ต้มมาสองห่อเด้อครับเนี่ย น้ำส้มครับ น้ำตาล สิกินหมดบ่ครับ มา มากินนำกันเด้อครับนี่ จนสิล้นถาดเอาโลด กระดูกหมู น้ำซุปนี่ต้มมันใส่อันหัวไชเท้ากับอันแครอทครับ หวานครับ หัวไชเท้า ไข่นกกระทา สองห่อเลยบักหลายเลยครับเนี่ย จนสิอืดเอาโลด ยังฮ้อนอยู่เลยครับเนี่ย ต้องเป่าก่อนครับ เดี๋ยวมันสิลวกปาก ดาดปากเนาะครับ กระดูกหมู กระดูกบักใหญ่เลยครับเนี่ย เปื่อยๆ ครับ ผู้ใดมักกินเส้นก็มากินนำกันเด้อครับ เว้าพื้นข่อยกินซุอย่างครับ เส้นน่ะ เส้นก๋วยจั๊บ เส้นก๋วยเตี๋ยว ขนมจีน เป็นคนมักกินเส้นครับ เส้นมันจะเริ่มอืดแล้วเนาะครับ เส้นนุ่มดีครับเนี่ย เทิงเผ็ดเทิงฮ้อนครับ โดนๆ กินเทื่อแซ่บตั๊วละครับ เทิงเผ็ดเทิงฮ้อนครับ ครับ ขอบคุณสำหรับการรับชมนะครับ เดี๋ยวไว้พ้อกันคลิปหน้าครับ ขอบคุณและสวัสดีครับ